హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఇంకొకటి ఏంటంటే, మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి జాయిన్ అవుతే ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. నేను మ్యూట్లో పెట్టిన సాంగ్ని, ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడొచ్చు. టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో, థర్డ్ ఫోటో, ఫోర్త్, మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోండి. సో ముందుగా ఇక్కడ 8 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసుకోండి. మళ్ళీ మధ్యలో ఒక ఫోటో ఉంటుంది ఇంకా. సో ఇక్కడ 22 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో పేస్ట్. సో మళ్ళీ సెకండ్ ఫోటో పేస్ట్, థర్డ్ ఫోటో పేస్ట్. ఇలా కంటిన్యూగా టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఒక్క ఫోటోని వదిలేకోకుండా కంటిన్యూగా లాస్ట్ వరకు, అంటే మినిమం 10 ఫొటోస్ ఉంటాయి అనుకుంటా. సో కంటిన్యూగా ఇలాగ యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు. సో టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో 7 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ 9 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఉందిగా ఈ ఫోటో, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దానికి తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసి మళ్ళీ సేమ్ 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ పేస్ట్ వేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను మాత్రం స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ 29 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు
టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో 10 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటో నుంచి పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో చాలామంది చూస్తున్నారు, లైక్ చేస్తలేరు అండ్ కామెంట్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో వీడియో ఎలా అనిపించింది అనేది తప్పకుండా కామెంట్లో చెప్పండి. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో 28 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. అండ్ వీలైతే ఒకరికి షేర్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.